พี่น้อง เกิดหยังขึ้นกับทีมตลกสาวน้อยเพชรบ้านแพง บอสโจโพสต์แบบรัวๆๆๆๆ ดุเดือดเกี่ยวกับทีมงานตลก พี่น้องเอ๋ย ลาวเริ่มต้นโพสต์ว่าจังซี่ล่ะ ทีมตลก คุณกำลังสิละเมิดเวลาของวงจากเวลา 25 นาที ตอนนี้ทีมตลกปาเข้าไป 50 นาที ทั้งคนไม่ฮา คนเบิ่งกะเมื่อยอยู่เด้ เล่นอยู่ในกรอบแล้วมันสิสนุก 25 นาที รอผมลองผิดลองถูกมาจะ 10 ปีแล้ว ว่าซั่นว่านั่นน่ะ ลาวก็มาเขียนในเม้นของลาวว่า ถ้าเฮ็ดตามหัวหน้าบอก มีแต่สิปังๆๆ ไปหน้า แนวหัวหน้าบ่อยู่ เล่นตามใจฉัน เล่นจนล้นเวลา เอื่อยเสื่อยไม่ฮา โดนพร้อม ให้คิดเสียว่าผมคือจนเอามาโพสต์ คิดเอา ว่าซั่นว่า โพสต์แบบรัวๆๆ เลยพี่น้อง ตลกเริ่มจากมื้ออื่นสิเล่นมุกหยังก็เล่นไป แต่ให้จบภายใน 25 นาที อย่าล้น อย่าละเมิดเวลา เอฟซีดูช่วยผมด้วย พุ้นน่ะ บอกให้เอฟซีเบิ่งซ่อย ประชุม 8 ล้านครั้งแล้ว ว่าให้เล่น 25 นาที หรือสุดๆ บ่เกิน 30 นาที กลับมาวงก็ยังเห็นเล่นบักนานเกือบชั่วโมงแล้วก็บ่ฮา กลายเป็นบ่สนุกหน้าเวที ก่อยเฮ็ดให้การแสดงโชว์อื่นก่อยไปเลย เป็นตาหัวหน้าเมื่อยใจบ่ ผู้ใดโกรธก็โกรธมา นี่ผมจนได้ออกมาโพสต์ ว่าซั่นว่า ถ้าถึงไม่คิดเหมือนเรา แค่คิดคล้ายเรา โดยมีเป้าหมายชัดเจน เป้าหมายเดียวกัน คือฟังความกัน มันก็ร่วมงานกันได้ แค่นั้นเอง ว่าซั่น รัวๆๆๆ เกี่ยวกับตลกเลยพี่น้องเอ๋ย คาหยังคือสิเว้าบ่ได้ เฟซกับเฟซตู่ คือสิแม่นคนไปว่าลาวเลย ลาวเลยว่า คาหยังคือสิเว้าบ่ได้ เฟซกับเฟซตู่ ตามยุคตามสมัย ตอนนี้หมอลำแทบทุกวงที่ไปแสดงอยู่กรุงเทพฯ เทศน์งานแล้วที่กรุงเทพฯ บ่มีตลก บ่เล่นตลก คนเบิ่งสนุก ย่องสคริปต์สุดยอด มันมาก ไหลดีขนาด ลื่นดีเลย ถ้าผมสินำมาปรับอยู่ภาคอีสานในช่วงโชว์ คือบ่ให้มีตลก เพื่อให้สคริปต์มันลื่นไหล แล้วตลกค่อยมาเล่นในช่วงลำ พวกเจ้าคิดจั่งใด คอมเมนต์มาติ ขอฟังเสียงคนส่วนเยอะ ว่าซั่นว่า กรุงเทพฯ หลายวงไปเล่น เขาเจ้าบ่มีตลก แล้วก็มีแต่คนย่องว่าสคริปต์ลื่นไหลดี ม่วนดี คันสิปรับมาใส่กับภาคอีสานเนี่ย คือช่วงโชว์บ่มีตลก สิให้ตลกไปขึ้นช่วงลำ ซุมเจ้าคิดจั่งใด เม้นมา เม้นมา ว่าซั่น ลาวว่านั่นน่ะ ตั้งแต่ใหม่ พัชรี สะออน ลาวคัก ลาวเล่นอยู่ไส คนเต็มวิกเต็มสังกะสี สู่งานบ่มีตลกเด้ หมอลำใหญ่ต้องมาวิเคราะห์กันแล้ว หรือว่าสิย้ายตลกมาใส่ช่วงลำ เพื่อให้สคริปต์ฟาดฟาดฟาด คือ กทม. ยุคเปลี่ยนตลาดเปลี่ยน อันนี้ผมคิดเล่นๆ นะ เลยมาโพสต์ หรือท่านคิดว่ายังไง ว่าซั่นว่านะ ซุมเจ้าคิดจั่งใด ใหม่ พัชรี ลาวบ่มีตลกที่วงใหม่นั่นน่ะ ไปเล่นทางใดคนเต็มสังกะสี แตกโคบโคบ หมอลำวงใหญ่ต้องมาคิดนะ เราจะทำยังไง ต้องมาวิเคราะห์ ว่าซั่นลาวว่านั่นน่ะ ผมคิดคร่าวๆ แล้วนะ สำหรับวงสาวน้อยเพชรบ้านแพงสิเป็นโมเดลให้วงการหมอลำ สำหรับตลก ผมสิให้ตลกเล่นหรือออกไปจอยหน้าเวทีหรือช่วงหลังจากเช็คซาวด์ประมาณ 2 ทุ่ม จนถึงเจ้าภาพสิเปิดงาน 3 ทุ่ม แล้ว 3 ทุ่มเข้าสู่คอนเสิร์ตโชว์เป็นอย่างทางการ เพื่อสคริปต์ลื่นไหลฟาดฟาดฟาด สับสับสับ โชว์คอนเสิร์ต ชุดการแสดงแสงสีเสียง จนถึงช่วงเวลาช่วงลำทีมตลกค่อยมาจอย มาเจอกันอีกทีในช่วงลำเรื่อง รอดูสาวน้อยจะทำให้ดูเลยครับ โมเดลนี้แหละ ไม่แน่จะเป็นงานหน้า คิดแล้วทำ รอดูผลลัพธ์ครับ ปรับตามยุคตามสมัย เข้าใจปัจจุบัน ว่าซั่น โอ้ ตลกสิบ่ให้ขึ้นช่วงโชว์แล้วบัดเนี่ย ตลกสิให้ขึ้นหลังจากเช็คซาวด์ 2 ทุ่ม มาฮอด 3 ทุ่ม ออกมาจอยกันช่วงนั้นนะ มาจอยกัน โอ้ย สิมีคนมาไปล่ะหือ 2 ทุ่มฮอด 3 ทุ่มนะ บัดนี้จาก 3 ทุ่มไปโชว์จนสุดจบพุ้น ตลกสิมาอีกเทื่อตอนลำเรื่องต่อกลอน พะนะว่า สิเป็นจั่งใดเนาะ บัดนี้เนาะ ตลกเนาะ ลำเรื่องต่อกลอนสิได้จอยบ่ล่ะ สิบ่มีแต่เต้ย เต้ย เต้ย เต้ยอย่างเดียวติ บัดนี้หลังจากโพสต์แล้ว ลาวก็มาเขียนข้อความหาผู้ใดบุบัดเนี่ย จากหน้าเวที เอฟซีที่นำดูลาวตลอด เอฟซีอุ๋งอิ๋งที่ตามมาหลายงาน อ่านเอา ผมพูดเสมอว่าวงให้เวลา 25 นาที หมู่เจ้าบ่เห็นความสำคัญของคำเว้าบ่น้อ ทีมตลก ไผสิเครียดก็ให้ ผมก็เครียด ผมต้องเอาวงผม อยู่วงมาตั้งแต่เด็กๆ บริหารมา 10 ปีแล้ว ผมลองผิดลองถูกมาเบิดแล้ว ถ้าสิให้เล่นใน 25 นาทีสุดๆ บ่เกิน 30 นาที ปรับซุมจักครั้ง ผมก็เว้าคำนี้ แต่นี่คืออิหยังสิเล่นเป็นชั่วโมง ถ้าเล่น 25 นาทีบ่ตลก ผมก็ยังโอเคเด้ อภัยประคองกันไป แค่นี้ไม่ตลกแล้วยังยืดอีก เพื่ออะไร เล่นกันแบบไหน จนคนสนุกสนุกมา จนหน้าเวที จนทำให้โชว์อื่นก่อย ใครโกรธผมก็โกรธเลย ทุกคนคือมืออาชีพ คุยกันสิ เรียกทีม เรียกกันมาคุย เราทีมเดียวกัน วงเดียวกัน ไม่ใช่เสย เล่นพอแล้วไผแล้วมัน เราทำงานทีมเวิร์กนะครับ ว่าซั่นว่า คือบ่เว้ากัน ต่างคนต่างเสย เล่นพอแล้วแล้ว ปานว่านั่นน่ะ อุ้ย ดุเดือด โพสต์เกี่ยวกับตลก พี่น้องเอ๋ย โอ้ วงการตลกอยู่ยากเด้อ อยู่ยากเด้อ ปานนี้พี่น้อง ตั้งแต่กี้เนี่ย โอ้ย ตลกนี่ถือว่าเป็นตัวชูวงเนาะ วงหมอลำวงใดตลกม่วนเนี่ย โอ้ คนมักจัง คนอีสานมักตลก แต่ก่อน จนว่าได้มีวงตลก วงนพดล ดวงพร เพชร อินทองน่ะ จนว่าได้สร้างเป็นวงตลก เพราะว่าคนอีสานมักตลก พี่น้องเอ๋ย เสียงอีสานนี่ก็ดังจากตลก ตลกเสียงอีสานนี่ดัง ดังเด้ รัตนศิลป์ก็ดังจากแม่ยายสำ คำกิ่ง แม่ยายสำนี่ก็ดัง ดังตลก พี่น้องเอ๋ย วงการตลกมันเปลี่ยนไปเนาะ สมัยซุมื้อนี้ เต้ย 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 อย่างเดียว โอ้ย หลุดต้นชาติอยู่ เป็นตาอยู่ยากนำอยู่ ตลกก็ได้ พี่น้องเอ๋ย ตามยุคตามสมัยเนาะ หัวหน้าโจเพิ่นสิบ่ให้มาช่วงโชว์แล้วเด้ สิให้ช่วงจาก 2 ทุ่มมา 3 ทุ่ม หลังจากเช็คซาวด์ จากนั้นสิมาโผล่อีกรอบหนึ่ง หมอลำดังต่อก่อน พะนะว่า เอา ติดตามตอนต่อไปสิเป็นจั่งใด อีกอย่างหนึ่งเนาะ ยุคนี้มันเป็นยุคโซเชียล ตลกถ้าเล่นหนึ่งครั้งแล้ว ไปเล่นครั้งสอง ครั้งสาม ครั้งสี่เนี่ย มันเริ่มก่อยแล้ว พี่น้อง เพราะว่าเขาเจ้าได้เบิ่งทั้งไลฟ์สดทั้งโซเชียล โอ้ย มุกนี้ได้ยินแล้ว มุกนี้เห็นแล้ว มันก็เลยเป็นก่อยบัดนี้นะ เพราะว่าหนึ่งฤดูกาลตลกก็จะหนึ่งชุดนะ เสียเปลี่ยนไปซุมื้อ โอ้ย จักสิเอามุกใดมาเล่นเนาะ มันก็เลยไม่เหมือนร้องเพลงนะ ถ้าร้องเพลงเนี่ย โบรักสีดำ โบแดงแสลงใจ รอเมียพี่เผลอ มื้อนี้ก็ร้อง มื้ออื่นก็ร้อง มื้อก็ร้อง ก็ยังม่วนคือเก่า แต่ตลกเล่นแล้วเล่นอีก เล่นแล้วเล่นอีก มันซ้ำ มันก่อย โอ้ย อยู่ยาก อยู่ยาก ตลกอยู่ยาก เป็นกำลังแรงใจให้เด้อ ทุกกำทุกฝ่าย ติดตามตอนต่อไป เสียงอึ่งคนเก่ามาเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ